ครับ สวัสดีค่ะ ส้มซ่าพาแซ่บมาละค่ะ มื้อนี้ส้มมากับป๋าบอลเนาะค่ะพี่น้อง แฟนส้มเองค่ะ หลายๆ ท่านเพิ่นอาจจะ สวัสดีครับผม ฮู้จักแล้วเนาะค่ะ แต่ว่าหลายๆ ท่านยังบ่ทันได้ฮู้จักเนาะค่ะ ส้มก็พามาแนะนำโตเนาะค่ะมื้อนี้ มาค่ะพี่น้อง จุค่ะ แจ่วขมๆ เลยค่ะพี่น้อง เหนียวๆ เลยนี่ค่ะ คนละถ้วยเลยค่ะมื้อนี้ มาค่ะ มา ลงมือเลยค่ะ เลยค่ะพี่บอล มีข้าวเหนียวมาพร้อมค่ะพี่น้อง ตั้งเสื่องไว้ข้างพุ้นค่ะ แต่ว่า มื้อเช้า แต่ว่าส้มบ่เน้นข้าวเหนียวค่ะ แต่ว่าคุณสาเพิ่นกินข้าวพร้อม ผักก็มีหลายค่ะ ค่ะพี่น้อง เอาเลยค่ะพี่บอล ตับ เอาก่อนเลย ก่อนเลย เอาไหนก่อนดี นี่เนาะ เอาเลยค่ะ สะระแหน่ สองเขียงเลยค่ะพี่น้อง มีเขียงน้อยกับเขียงใหญ่ มะระ มะระหายากนะคะพี่น้อง บ่ค่อยมีขายล่ะค่ะ ทางส้มอยู่ เนื้อพันผักค่ะ เป็นไงคะ น้ำจิ้ม พอดีไหม ผักหลายค่ะพี่น้อง มีผักคุณเลิศค่ะ คาวตอง สะระแหน่ ผักแพว โหระพาค่ะ ข้าวปังนอก พูดไม่ได้ ลืมชื่อ ผักนอกค่ะพี่น้อง ภาคเหนือก็เอิ้นผักนอกคือกัน ใบบัวบกนะคะ ผักแพว กัดมือตัวเอง เผ็ดเหรอคะ หนูบังคับไหมคะเนี่ย ส้มบ่ได้บังคับเพิ่นเด้ค่ะพี่น้อง พี่น้องหลายคนเข้าใจผิดว่าส้มบังคับเพิ่น ก็บ่ได้บังคับค่ะ แต่ว่าเพิ่นมักอยู่ค่ะ เมนูจุเนี่ย คลิปนี้กินไปคุยไปเนาะค่ะ ไปละค่ะพี่น้อง ส้มขอโทษขออภัยหลายๆ เนาะค่ะ คลิปกล้องมันตัดไปก่อนค่ะ กินจนเบิดแล้วก็จั่งฮู้เนาะค่ะพี่น้อง ขอโทษขออภัยหลายๆ ค่ะ ถ้ามักก็กดไลค์กดแชร์เนาะค่ะ คลิปนี้เพื่อเป็นกำลังใจให้ส้มเฮ็ดคลิปต่อๆ ไปค่ะ ขอบคุณพ่อแม่พี่น้องที่ให้เกียรติเข้ามาติดตามรับชมเนาะค่ะ พ้อกันใหม่คลิปหน้าค่ะ ส้มซ่ากับป๋าบอลเนาะค่ะ ลาไปก่อนค่ะ สวัสดีค่ะ ครับ สวัสดีครับ